మన VVIT యూనివర్సిటీ, అబ్సల్యూట్ డిసిప్లిన్, అబ్సల్యూట్ ఎడ్యుకేషన్. ప్రకృతి కోపానికి సరిహద్దు గ్రామాలు అతలాకుతలమయ్యాయి. కంటి ముందే కొండ చర్యలు విరిగి పడుతుంటే, క్షణాల్లో వరద నీరు వచ్చి తమ ఇళ్లను ముంచెత్తుతుంటే కట్టు బట్టలతో ప్రాణాలు అరచేతులు పెట్టుకుని జనం పరుగులు తీశారు. నీటి ఉధృతికి సుడిగుండంలో చిక్కుకుపోతున్న కార్లు, కూలిపోతున్న ఇళ్లు, జమ్మూ కాశ్మీర్లో రాజౌరి జిల్లాలో దృశ్యాలు ప్రతి ఒక్కరి గుండెలను పిండేస్తున్నాయి. ఆదివారం ఉదయం వరకు సాధారణంగా ఉన్న వాతావరణం క్షణాల్లో మారిపోయింది. ఆకాశానికి తూర్పున చిల్లు పడిందా అన్నట్లు కుండపోత వర్షం కురిసింది. పుంచ్ జిల్లాలో మునుపెన్నడూ చూడని రీతిలో ఆకస్మిక వరదలు ఉవ్వెత్తున ఎగిసిపడ్డాయి. ముఖ్యంగా సురన్కోట్ తహసీల్లో నష్టం ఊహించని స్థాయిలో జరిగింది. రాళ్లు, రప్పలతో కూడిన కొండ చర్యలు నేరుగా నివాస ప్రాంతాలపైకి జారిపడ్డాయి. ఇళ్లలోకి వరద నీరు చేరి అనేక ఇళ్లు నీట మునిగాయి. పుంచ్ జిల్లాలోనే ఈ దాడికి 9 మంది అమాయకులు ప్రాణాలు కోల్పోగా మరో 3 తీవ్రంగా గాయపడ్డారు. మరోవైపు రాజౌరి జిల్లాలోనూ పరిస్థితులు దారుణంగా మారాయి. ఉప్పొంగుతున్న వాగుల్లో కొట్టుకుపోయి 3 ప్రాణాలు కోల్పోగా మరో 2 గల్లంతయ్యారు. వరద నీరు రోడ్లను సైతం ఊడ్చేయడంతో నిమిషాల వ్యవధిలోనే కార్లు, జీపులు కాగిత పడవల్లాగా కొట్టుకుపోయాయి. ఈ ఘోర విపత్తు ధాటికి 2 జిల్లాల్లో 130కి పైగా ఇళ్లు, 18 పాఠశాలలు పూర్తిగా ధ్వంసమయ్యాయి. కరెంటు పోయింది. మొబైల్ కనెక్టివిటీ పూర్తిగా నిలిచిపోయింది. కనీసం తాగడానికి గుక్కెడు మంచినీరు కూడా లేక వందలాది కుటుంబాలు రోడ్డున పడ్డాయి. సుమారు 127 కెనాల్స్ విస్తీర్ణంలో ఉన్న పంట పొలాలు కొట్టుకుపోయి రైతులకు తీరని లోటును మిగిల్చాయి. మరోపక్క సమాచారం అందుకున్న వెంటనే భారత ఆర్మీ, పోలీసులు, సహాయక బృందాలు రంగంలోకి దిగాయి. ప్రాణాలకు తెగించి వరద నీటిలో చిక్కుకున్న వారిని రక్షించేందుకు గాలింపు చర్యలు చేపట్టాయి. అయితే కొండ చర్యలు రోడ్లపై పడడంతో పాటు మొబైల్ సిగ్నల్స్ లేకపోవడం రెస్క్యూ టీంలకు పెద్ద సవాల్గా మారింది. వరద ప్రవాహంలో గల్లంతైన వారి ఆచూకీ కోసం స్థానిక జవాన్లు బురదలో, నదీ ప్రవాహాల్లో అంగుళమంగుళం గాలిస్తున్నారు. ఈ దారుణ ఉదంతం తెలియగానే కాశ్మీర్ ముఖ్యమంత్రి ఒమర్ అబ్దుల్లా తీవ్ర దిగ్భ్రాంతికి గురయ్యారు. ఢిల్లీలో తలపెట్టిన తన నిరసన కార్యక్రమాన్ని తక్షణమే రద్దు చేసుకుని హుటాహుటిన జమ్మూకు చేరుకున్నారు. ఉన్నత స్థాయి అధికారులతో అత్యవసర సమీక్షా సమావేశం నిర్వహించి బాధితుల ప్రాణాలను కాపాడడం, వారి కోసం సహాయక చర్యలు ముమ్మరం చేయడమే తమ ప్రభుత్వ ప్రథమ ప్రాధాన్యత అని స్పష్టం చేశారు. లెఫ్టినెంట్ గవర్నర్ మనోజ్ సిన్హాతో పాటు పలువురు నాయకులు మృతుల కుటుంబాలకు తీవ్ర సానుభూతి తెలిపారు.